皇上有旨，新晋贵人参见华贵妃、华娘娘。五品贵人沈眉庄参见。五品贵人甄嬛参见。六品大员安陵容参见。六品大员沈人儿参见。叶公御弟上成章。 皇兄登基3年啊，朕历经多时上操劳，在那和亲海晏啊，是成全我一曲情的送神谣啊。 朕乃是功臣权贵多倨傲，隐患重重又难消。 臣的半朝政事，未与皇兄解烦恼。 小隐三爷大隐朝，你那点心事朕知晓。 小隐大隐皆善隐，愿听我愿一生长隐乐逍遥。 哈哈哈哈哈！你呀，饱读诗书，堪比圣贤，就是不肯罢。 这，臣的天性喜爱琴棋书画，看见那些唠唠叨叨的大臣，实是头痛难耐呀。 哈哈哈哈哈哈！朕观沧海而孤大夫，你弄圆圈而赏花草，正好一对。 臣的朝三暮四，弄圈上研究，赏花喜翻身。怎比皇兄观沧海而辽阔之远，顾大风而亘古寂静呐？ 终究是落第懂我。落第，朕已命人在这行里深处摆下小宴，今日不醉不归呀。 请。在名门，自然不喜欢荣华富贵。每当姐姐争斗王宠，临用门楣低下，家道困窘，唯有自己靠自己了。 临用， 笛声，哎呀，哪来的笛声？ 真花天意。 哎呀，吹得真好啊！皇兄常思春暖莫转东。甄婉，婉儿，朕可以这样唤你吗？ 皇上。 你进宫半载，为何朕从未见过你？ 臣妾久病被居。 朕观你轻瘦无姿，几乎病态，是不想见朕吧？ 臣妾不想见你，只想随愿。 那今日你我便是有缘了。 甄婉此生不求缘分深浅，但求一丝真心。 真心？你以为皇帝就没有真心么？ 皇上。臣此真心，生来难，的是专情专意长相守。怎敢一丝无所望，只盼望真情夫妻共白头。 至真至爱本无垠，相拥相合是真心。婉儿啊，你的心事朕已懂，朕赐你一片恩爱夫妻情。 皇上，还是不懂婉儿。夫妻情是血脉交融两颗心，双双对对合一心，岂是互相何用说夫有妻就是罪名。他坦诚相诉我心痛。多少悲凉涌上胸。不禁将竹篱茅舍有真情，宫廷内暖巢绣阁十年冬。曾惭愧怎与他争宠假充，怎难测人心里真忠假忠，怎及他屏息玲珑透地清。字字句句言出由衷。婉儿啊，帝王也有平常心，可叹酒杯面风动。今日里激浪破冰春潮涌，你愿了我久久长长知音梦。怎与你百年好合才尽笑，怎为你做一个至真至爱不离不弃的白首翁。 皇上。 哎，既是夫妻，你该唤我施郎。 施郎。 奉天承运，皇帝诏曰：亲封贵人，尊是为贵令，赐号婉。 有何勾魂令？欢喜从长计议，当晚未睡我要不为啊，不为。送子。 娘娘。 去库房挑选一对上好的名珠，送给安丽容。 娘娘，安丽容与甄婉、沈眉庄是义结金兰的好姐妹。 正因为她们是好姐妹，我才要你送去。 娘娘。 姐妹？哼，这宫中哪有什么姐妹？ 太医温实初参见清河王。免，随我同往太后宫中问安。 是。梅姐姐，你们快来呀！ 婉儿当心走好。 遥相，遥相望。一段情缘丝丝缕缕牵挂上。翰林官府留梦想，只为梅庄。不弃，放不下，青梅竹马情深长。明珠当房为，偏难忘。情缘几倍，天娘娘。 起来吧。哎呀，这么大的太阳，婉嫔身为皇室，看不安分。顺子。 娘娘。 将婉嫔到这儿来，凉快凉快。 是。 回娘娘，有孕在身，需要适当活动，晒些阳光，有助胎儿成长。 哦，胎儿重要，太后就可以怠慢了么？ 娘娘教训的是。 元清接驾太后宫中问安。 微臣告退。 臣妾孙婉容参见娘娘。 免。慢，方才晚退一时了，婉嫔要多晒晒太阳，有益皇室生长。 娘娘。 怎么，你俩也有身孕么？ 臣妾愿与婉嫔同归。 好啊，既是好姐妹，理该有福同享。 娘娘，臣妾愿依臣领受赏赐。 看看，还是婉嫔懂事，知道本宫是为她好。 娘娘，皇上出宫祈福，一旦回来知晓。 敢与皇上来要挟本宫么？告诉你们，谁敢到皇上面前搬弄是非，本宫就割了他的舌头。 他无端行事出横招，我默默忍受把牙关咬。烈日炎炎似火烧，恨华妃跋扈嚣张，心狠似刀。容他禀报。听了，今日之事，谁敢泄露，本宫将他千刀万剐。 儿子，儿子，我的儿子，我的儿子。 婉儿，婉儿。 皇上，四郎你终于回来了，我们的孩子。 婉儿，我们还年轻，还未有孩子。 我们的孩子连爹娘都没有见上一面。 朕已下旨，将华贵妃降为嫔妃，罚她闭宫思过一月。 降为思过？不，四郎，她是仗着手中权柄，谁敢将为妃作对？请皇上褫夺她出掌后宫之权。 婉儿，从今往后，四郎一定会好好保护你。 可我们的孩子，我们的孩子。 皇上，沈贵人宫中来报，沈贵人方才被人推下荷塘。 啊，快说，沈贵人怎样了？ 皇上，温太医正在救治，沈贵人性命保住了，人还未醒。 姐姐。 是何人将沈贵人推下荷塘？ 奴婢看见是华娘娘宫中的那个太， 是华妃，一定是华妃，四郎，责罚她，责罚她。 你可看清楚了？到底是被人推下荷塘，还是自己失足落水？讲。 我是看见，没看清楚。 哼，捕风捉影，扰乱内宫，罪在不赦。来人，拖下去，论官场杀！ 皇上饶命！皇上饶命！皇上饶命！娘娘，快起来！娘娘，救命啊！ 锦溪，你带朕和婉儿先去探望沈贵人，就说朕即刻就到。 皇上。 你清楚，是她害死了我们的孩子，对吗？你很清楚，是她害死了梅章姐姐，对吗？ 婉儿， 为了宠她，你不惜赐她权柄，不惜屏废性命，甚至不惜断绝王 室。你过分了。 你是皇上，没有人敢与你说真话。可婉儿是你童玉环的妻子啊，四郎，四郎她王世兰永远不会有孩子，也永远登不上皇后之位。回房华氏一族，利用王氏妖心，华妃进宫之时，朕就命人在她专用的烘衣箱中混入麝香。 麝香？ 她害死了朕的孩子，朕也要让她永远没有孩子。这朝廷，这天下，全都是朕的一盘棋。该进则进，该退则退，该输就输，该杀的就绝不留情。 突然间，寒彻心扉。他心系四海，谁不见的？一同他成边人，情是真，还是虚，欢喜相见之时，愿大江山杀气，不断上杀不息的天人愿是终并非，却原来世人皆是他盘中棋，进退全无真情。怎管今日得胜宠，未知何日遭遗弃，不与人我命为君，心底气。恨不能顷刻出此远逃离。 婉儿，你这是怎么啦？ 我想回家。 这里就是你的家。 这里不是我的家。 这里是你的夫君家。 你真是我的夫君吗？倘若有朝一日，婉儿无意搅了你的棋局，你也是该输就输，该杀就杀吗？ 朕绝不准任何人搅乱江山。 记住。 婉儿明白了，请皇上恩准臣妾回家。 皇帝的女人是不能回家的。 你果然是皇帝。 朕本来就是皇帝。臣妾一直以为你是个善恶能辨、是非能清、处事公道、真心诚意的皇帝。 放肆！ 臣妾再不敢放肆了，请皇上遣臣妾回家。 甄婉，朕百般宠爱于你，连花衣巷的秘密都告知于你，可你却不思感恩，不知勋臣，不守宫规，是放着别人征召。 请皇上赐死甄婉。 来人，来人，快来人呐！真是，岂可此啊！即刻废止封号回文，遣送甘露寺，带发休刑。其实他是隔山隔水天地远啊，远在他分明是山西水鸟合情种。为他伤，为他痛，却不知良心是何能所通啊！愿请你向天祈祷啊，愿为他默默守护生死相送。 娘子，娘子，姐姐，我实在走不动了，也不想再走了。 娘子，你一定要撑住啊！来， 锦溪，水，水。哎呀。娘子，娘子，娘子，离开了甘露寺，就再也不用受那些恶逆的折磨了。凌云峰虽然荒僻，可还有锦溪在呀。啊，等到了凌云峰，锦溪即刻去请亲王啊。我不想再见王爷。娘子离宫以来，若非王爷经常探望，暗中相助，恐怕娘子早已……不要再提他了，不要再提他了。娘子难道看不出王爷的心意吗？莫非娘子还念着皇上？皇上，若是离宫之时，尚且带有一丝意气，可这一年多的世态炎凉，早就对他死了心，断了念。那娘子为何拒绝王爷？皇上已然非你，你如今已是自由之身了呀。可他是王爷。娘子，娘子，是谁在唤我？好像是王爷。甄嬛！是王爷，王爷，王爷！锦溪！王爷，你到底来了！ 锦溪，甄嬛她！ 王爷，快救救娘子！ 甄嬛，甄嬛！锦溪，骑上我的马，去请王太医来。甄嬛，甄嬛！不清楚冤情的生死么？冤情生在帝王家，见惯了阴谋与诡计，父王将我放西去，弑兄杀弟争斗气。我娘亲背弃荒山里，却是我葬等死啊去。怎不明冤情一生是逍遥，方外未有一子弟，总以为青山小径的王梦，谁又知落水涌来只影穷。你永说不尽心肝头，你贪生观将帝王去，你恰似一泓山泉清澈的冤情我千年等的，就是你，纵然你曾是皇兄妃。你永远是我王爷，天寒地冻，你久留不便，请回吧。 你， 朕还启奏皇上，生是皇上之身，死是皇上之鬼。 皇儿！ 你叫我皇儿？ 是皇儿。我在心里唤过1000遍10000遍，你听见了吗？ 皇儿是皇上叫的，你不该僭越本分。 僭越？我是从认识你的那一天起，此心早就僭越了。我知道，你是怕痛啊。对吧？冤亲不怕，冤情愿一生守护着你。你若需要，我一定在你身边。皇儿，皇儿，皇儿，皇儿！ 皇上知道你最爱桂花酒，特地命林勇拿来送与姐姐。 有劳妹妹，我近来身子不适，不宜饮酒。妹妹还是拿回去自己与皇上饯行吧。何苦呢？今日是华妃娘娘生辰，后宫皆往庆贺，偏你不去。 难道妹妹不知，华妃宋襄知我有四弟，我躲她还躲不及你。 姐姐，后宫献乐须自报，谁愿无妨一边笑。 妹张素来心清难辨情恨怎样？ 不愿姐姐将我恼，自叹玲珑太卑小。 你玲珑一转王宠高，自叫华妃为你娇。 皇上心事谁知晓？凡遇浮云俱是刀。你不见贞观姐姐身宠来结佳人，把我招。 婉儿她家中怎么了？ 她父亲莫名获罪，被皇上发配边疆，听说已经病得不行了。 你说什么？ 她父亲被发配边疆，听说已经病得不行了。 皇上怎可如此绝情？ 梅姐姐，玲珑并非薄情之人，纵然依靠华妃，也难忘当初姐妹结义之情。姐姐你还是委曲求全些才好。这酒正是皇上给你的，皇上心里还是念着姐姐的，玲珑告退。 皇上，皇上还念着我，皇上还念着我，连婉儿的父亲都发配边疆了，还会念着我？婉儿啊，婉儿，你走得对，走得好，姐姐羡慕你。你哥哥，你哥，你在历尽磨难，苦尽甘来。愿王爷还能成全鸳鸯梦，情义何及之退？谁说家中生艰难，与王爷定可愿受迷无罪。来是为是错，你才与王爷三分担。急急忙忙报信啊来。太医王石聪参见贵妃娘娘。 起来吧。众生都到华妃那里睡去了，不必拘礼，待我小坐吧。见他迎进温香开，话到嘴边口难开。哦，真是万一莫言得他为真官贵，可伤害。 温太医，请坐。 啊？坐？不不不不不。石聪哥哥。你我自幼别离，两小无猜，一同长大。那时候，我无钱，你吟诗，一起猜谜对茶。我赢了，就刮你鼻子；你赢了，我就装哭。你还记得吗？ 娘娘真是好记性。 我是官宦之女，难逃进宫之命。可你逍遥之身，为何也要自荐来到这见不得人的地方呢？ 我只想天天看着你。 看着我？看着我费心机，有人争宠，看着我无端又遭人陷害，看着我深深心目煎熬，看着我这不爱的男人被笑脸吗？ 梅照，你是知道的呀。娘娘，娘娘，微臣该死哉了。 温实初，你怎不见亲王之范也呢？ 亲王？ 亲王不顾生死，宁可抛弃王爷名位，与皇儿生死相 不要再提他了。 他怎么了？ 路遇风浪，船毁人亡。 船毁人亡啊！ 朕观伤心欲绝，几为阴事。 我那可怜的妹妹！ 娘娘，娘娘，娘娘，妹早也眼下当务之急，是要保住甄嬛，保住胎儿，保住她父亲的性命。 实初，你要救她，你一定要救她。 我与锦溪商定，设法让甄嬛回宫。 回宫？不，皇上认定那孩子是他的，就有生路。 可皇上他没说。金玺已疏通内宫总管，安排皇上去领孕符。一旦事成，身为太医的我，即可证明孩子就是皇上的亲生骨肉。 此事一旦败露，何其难啊！ 朕还有难，你必不安。为了你，我什么都愿意做。梅章，奉天承运，皇帝诏曰：朕闻御者名门，温宫茂祚，阳城皇太后之女，出为婉贵妃，召回宫中，钦此。娘娘。娘娘。不要回宫，不要回宫。娘娘，娘娘。 金玺知道你的心都给了王爷，可他永远回不来了呀。愿情一死，我心一死。金玺，求求你，就让我随他一起去吧。娘娘！ 心可以死，人必须活。为王爷的孩子活，为你那些至亲至爱的人，你一定要好好活下去呀。娘娘，我的娘娘啊！天公无语回头箭，生死何妨选在天。老爷病重等你救，王爷骨血待宝剑，为娘娘金心不救，秋红心，问太医穿的门明在眼，桩桩就是欺君罪。心啊，做了个挂帘仙子回头人。愿请那清白的婉儿一生一世。留下个空空皮囊活死人啊。娘娘，册封使就要到了，娘今夕为你更衣吧。册封使崔武王，恭迎万妃娘娘移驾回宫。 冤亲。王爷，冤亲。娘娘。说是冤亲，天崩地裂，天崩地裂，地裂天崩去了爹娘。是你，死而复 死里逃生， 眼前里，前 回 一层而光兮， 光而在天。 悲戚。 一光而在地。可怜我愁肠寸断，哭干泪。可怜我方幸福灵犀。我天生欢喜，造化弄人将我吸。一生是的今生里。臣青无华，恭迎万妃娘娘移驾回宫。 王爷，请起。王爷平安归来，可喜可贺。 短短数月，沧海桑田。 君上安好，生死由天。还劳万妃娘娘牵挂。 娘娘，温太医说了，你有孕在身，见风容易落泪，千万谨慎。 娘娘，有孕在身？ 啊，已经3个月了，王爷出巡已有4个月零8天，难怪不知。娘娘，方才李公公言道，皇上已将发配边关身染重病的老大人接回京来。现已请药，此上行药，娘娘早日回宫，也可父女团聚。 听琴弦，弦外有音说真相。方知他死于煎熬，非寻常。只听见攀援轻，他声声呼唤。只看见水镜中，他苦苦自唱。千不愿灯花烛，愧求生啊恨，愿卿归来时，风雨难挡。抢回宫，他已是被泪流尽，哪堪我死复生，察鸳鸯。如今是缘未尽，情却难酬，痛悔中碎了心，断了肝肠啊。王爷，为娘娘安胎，为皇上放心地回宫了。从今后，莫再为冤情牵挂。恭迎皇妃娘娘，移驾回宫。王爷，臣恭迎皇妃娘娘回宫，以示皇恩浩荡。如此有劳亲王。今生顾盼望你门。再牵一次你的手，山盟海誓梦中收。浓情蜜曾拥有，琴瑟和鸣泪丝愁。再牵一次你的手，放下前路莫回头。情会到此再无求， 曾经欢好心底留。再牵一次你的手。 亘古绵羊叫你声，来生再与你一起呀走。 走到天尽头，再不放开你的手。容拜见娘娘。 本宫知道你会来的。 娘娘。 甄嬛私通内官，秽乱后宫的官职，可安排妥当了？ 安排妥了，可是娘娘。 怎么，还惦着姐妹之情么？ 娘娘，今日一旦事成，婉贵妃便死无葬身之地了。 今日稍有差池，你我就死无葬身之地了。 娘娘，我怕。 你是应该怕。还是他诞下王子贵妃封，独尊圣宠是真哦。贵妃如今啊，也有孕，再不死，你后宫何处摆身哟？ 毕竟是我年纪轻来的姐姐。 姐姐，是谁让你争宠？是谁使你想争荣？你的父加官进爵在举荐，暗自门要中光福在子宫。 玲珑此世不忘娘娘恩典。 是你姐姐为公，你反遭皇上冷落，倘再不争，你就在这宫中等死吧。 娘娘！ 哎呀，婉嫔啊，宫中风雨无常，你是帮过本宫大忙的，今日本宫也要帮帮你。 帮我？ 对呀，古话说得好，奴才帮主人做10件好事，莫过于做一件歹事。这样，他们的性命嘛，就算在一起了。一损俱损，一荣俱荣。 娘娘此话醍醐灌顶，从今以后，玲珑这条命就交给娘娘了。 好，今日之事，除却宝鬟前，谨防生变。 皇上驾到！ 贵妃娘娘万福。 耶。华贵妃好性子，要朕与众嫔妃一起来上。么不安排些兼职小差？ 必是臣妾疏忽，只因臣妾听说了一件不堪入耳之事，心下惶恐，顾不上备办佳肴了。 哦，什么事能让你如此惶恐？ 有嫔妃向臣妾告发，温贵妃私通内官，秽乱后宫。 谁？是谁信口雌黄，敢诬温贵妃清白？你， 臣妾惶恐，不敢补报。 若敢诬告，定斩不饶。 臣妾卑微，岂敢造谣？ 讲。 温贵妃窃与内官私通，坏得身孕，冒充皇师，骗宠回宫。是真是假还是谎？ 小官好心已开 人道现今没天良， 我必须拼死掩藏，我必须争辩真相，我必须退步阻拦， 我必须狠下心肠。 谁是奸夫，你从实讲。讲，讲，讲。 皇上娘娘啊，当初姐妹生下你，还未待我恩不提，得知他带发修行暗结里，我也为他生欢喜。谁知他身为胎儿回宫来，为何生宠称皇女？臣妾胆小不敢讲，却又怕将来枉为他人妻。帝王血统万象，欲将个欢喜，臣妾不敢再隐瞒。皇上啊，辨明真相，求你饶恕他温太医。 温太医，温实初，哎呀，怎看他不出哟？ 皇上，他无失。 朕自有主张，传温实初。 传温实初。 太医温实初叩见皇上。 抬起头来，看出朕。 皇上。 是，你是否常去甘露寺探望温贵妃？ 是。 哼，内官出宫私会嫔妃，你可知罪？ 皇上，温贵妃初到甘露寺，不管清苦，身染重病，今夕悄悄来请，臣本是依假成心，前去救治，还望皇上明察。 你与温贵妃可有苟且之事？ 皇上圣明，臣决不敢玷污王贵妃一丝清誉。 哼，是非清誉，皇上只需彻查，便可了然真相。 怎样彻查？ 皇上与王子各取一滴鲜血，点入水中，两者相融，即为亲生父子；若不相融，便为假冒王子。 滴血验亲， 滴血验亲。 太子本是王爷后，滴血验亲大祸当头。怀麟啊，心忖斗，四顾茫然无路走。 官人说，此事并非莫须有，不查明真相我不罢休。 万事俱备待验亲，杀甄嬛看谁还敢与我斗。 怎么办？怎么办？甄嬛救，多少人命今日休。皇上，皇上，杏花林中两忠心，洞房之夜结师妹。心系婉儿女子意，未盼执手共一生。孩儿王事岂曾断，一时意气离宫门。官路传事须审讯，发现难忘旧事情。凌云峰上重相见，苍天垂怜有情人。直到从此心无息，谁料难敌血口喷。妻儿母女齐笑宽，受不了君王一切心不忍。孩儿就是爱明珠，滴血验亲太伤心，总算是验得甄王爷，良心永存一道痕。心既不相应，何必伴一生？不堪人笑并不是死成人娘成亲。为君恩，冠军情侣，真爱成幻梦，无悲无悔，无怨无痛，一世换得儿清名，儿清名。儿清名。想还你与皇儿一个清啊。 皇上，滴血验亲，清白自见。 皇上， 皇上，皇子真假，事关江山社稷。 你 来呀，皇上皇子，取清水来。 且慢。皇上，臣妾冒犯，倘若验证皇子是假，婉贵妃与温太医自当该死。倘若皇子是真，那诬告之人该当何罪？ 杀！ 安娣，你说婉贵妃与温太医有私情，观朕何罪？ 观朕就在滴血验亲。 一定要验？ 一定要验。 好，验就验。皇上。只是皇上龙体金贵，不可轻易伤及。这孩子若是婉贵妃与温太医所生，只需在他俩身上各取一滴鲜血，倘若两血相融，即为亲生父子。反之，这婉贵妃与安娣该当死罪。 好，还是惠妃想得周到。 皇上， 就按惠妃之言。 皇上。 验。 是。滴血验亲。请皇上升官。 请皇上升官。一步路，一趟。